హాయ్ అండి, దీపావళి శుభాకాంక్షలు అండి. ఇవాళ ఆలు బిర్యానీ చేసుకుందామండి. ఇక్కడ బియ్యం పెట్టిన 1 కిలో బియ్యం అండి. ఇక్కడ కొద్దిగా ఇలా గరం మసాలా వేసుకుందామండి. కొద్దిగా గరం మసాలా వేసుకొని కలుపుదామండి. అక్కడ అన్నం అవుతుందండి. ఇక్కడ ఆలుగడ్డలు ఉడికినాయండి. ఇవి తీనిపావు ఆలుగడ్డలు వేస్తున్నాండి. కిలో బియ్యము తీనిపావు ఆలుగడ్డలండి. ఆలుగడ్డలు ఉడికినాయి. ఇక్కడ పెద్ద ఒక 2 ఉల్లిపాయలు వేయించిన అండి. బిర్యానీకి సరిపోయే నూనె పోసి ఉల్లిపాయలు వేయించిన అండి. కిలో బియ్యానికి సరిపోయే ఉల్లిపాయలు అండి ఇవి. ఇప్పుడు మసాలాలు చూద్దామండి. ఇక్కడ ఒక 15 వరకు మిరపకాయలు ఉన్నాయండి, పచ్చిమిరపకాయలు, ఒక కట్ట కొత్తిమీర, 1 పుదీనా, ఇక్కడ ధనియాల పొడి, ఉప్పు, గరం మసాలా, అల్లం వెల్లుల్లి పేస్టు, కారం అండి. ఇప్పుడు ఇంకా పసుపు, జీలకర్ర పొడి వేయలేదండి, వేస్తా ప్లేట్లో. జీలకర్ర పొడి, పసుపు 2 వేస్తా అండి. ఇవి ఉల్లిపాయలు అండి వేయించినాయి. మనము బిర్యానీ అయినాక పైన వేస్తాం కదా, దానికి పెద్ద 2 నిమ్మకాయలు అండి. పెరుగండి. ఇవి కొత్తిమీర, పుదీనా అండి. మనం బిర్యానీ అయినాక పైనుంచి వేసుకుంటాం కదా, ఈ పుదీనా, ఈ ఎల్లిపాయలు అండి. ఇప్పుడు మిక్సీ పట్టుకుందామండి. కొత్తిమీర, పుదీనా, పచ్చిమిరపకాయలు అండి. ఒక్కొక్క కట్టు ఉన్నది. మిరపకాయలు ఏమో ఒక 10-15 ఉన్నాయండి. ఇలా పసుపు వేసిన అండి. అప్పుడు పసుపు చూపించలేదు, పసుపు వేసిన. అల్లం వెల్లుల్లి పేస్టు, పసుపు, ధనియాల పొడి, ఉప్పు, కారము, జీలకర్ర, గరం మసాలా, జీలకర్ర వేస్తున్నాండి. జీలకర్ర పొడి లేదు మా దగ్గర, వేస్తున్నాండి. అన్నీ మిక్సీలోనే పట్టుకుందామండి. ఒక 2 స్పూన్లు ఉందండి అల్లం వెల్లుల్లి పేస్టు. మళ్ళీ మీదికే ఏం వేసే అవసరం ఉండదండి, అన్నీ ఇలానే వేసుకుందాం. నిమ్మకాయ కూడా పోసేస్తున్నాండి. 2 నిమ్మకాయలు అండి. జర రసం మంచిగా వెళ్ళింది, పెద్దగా ఉంది నిమ్మకాయలు. పెరుగు కూడా వేస్తున్నాండి. మళ్ళీ పైనుంచి మనం ఏం వేసే అవసరం లేదండి. తాలింపు పెట్టుకుని అన్నం కప్పేసేయాలి. పెరుగు వేస్తున్నాండి. ఇది ఒక 1/2 కిలో పెరుగు ఉందండి. గడ్డ పెరుగు ఉంది, మంచిగా వేసినండి. జర మంచిగా పుల్లగా బాగా అవుతుంది. అంటే ఫ్రెష్ పెరుగు, అది పుల్లదేం కాదు, ఫ్రెష్ పెరుగు. ఇప్పుడు మన మీద మిక్సీ పడతాండి నేను. ఆలుగడ్డలు గిన్నెలు వేసినండి. ఇప్పుడు మసాలా కూడా అంతే మిక్సీ పట్టినండి. ఇట్లా మెత్తగా పట్టుకోవాలండి, మంచిగా వేసేద్దామండి మొత్తము. ఇప్పుడు ఉల్లిపాయలు వేయించినవి అండి. సరిపోయే నూనె ఉందండి. బిర్యానీకి ఎంత కావాలనో అంత నూనె పోసి ఉల్లిపాయలు వేయించిన. ఇది కూడా వేసేస్తా అండి. ఇప్పుడు దీని మీద అన్నం కప్పేసి పెట్టేద్దామండి పొయ్యి మీద. ఏం లేదండి వేసేది. మసాలా అంతా కలుపుకున్నాం కదండి. ఇలా ఇప్పుడు అన్నం కప్పేద్దామండి. అన్నం కూడా అయింది. ఎందుకంటే ఆల్రెడీ మనము ఆలుగడ్డలు ఉడకబెట్టుకున్నాం కదండి. చికెన్ అయితే కొద్దిగా ఉడకబెడుతుంటే నేను, ఆలుగడ్డలు ఉన్నాయి, అది ఇది మొత్తం దమ్ముకు మంచిగా అవుతుందండి. 90% ఉడికిందండి. ఇంకా 10% అంటే దమ్ముకు అయిపోతుందండి. అది బియ్యం మంచిగా ఉన్నాయండి. ఇవి 120 రూపాయల కిలో. పాతగా బాగున్నాయండి బియ్యము. కొత్తవి వస్తే కొద్దిగా అన్నం మెత్తగా అయిపోతుంది. మనం బిర్యానీ అయిన తర్వాత కలుపుకుందామంటే మొత్తము చూర అయిపోతాయండి.
అన్నం ఎదిగిందండి బాగా. ఒక 5 గ్లాసులు అయినాయండి. కిలో బియ్యం అండి, 5 గ్లాసులు అయినాయి. ఇది మళ్ళీ వేస్తా. ఇది స్టవ్ మీద పెట్టండి. ఇక ఇది స్టవ్ మీద పెట్టండి, మంచిగా మూత పెట్టేస్తా. మళ్ళీ దమ్ముకు అయినాక చూపిస్తా అండి. చూద్దామండి, అయ్యింది. అయ్యిందండి. కలర్ వేసుకుందామండి. చిన్న మంట మీద ఒక 10-15 నిమిషాలు పెట్టినా అండి. ఎందుకంటే ఇక మళ్ళీ మసాలా పెట్టి పొయ్యి మీద పెట్టలేదు. అన్నీ కలిపి ఒక 5 నిమిషాలు ఉంచుకుందామండి. అయ్యిందండి. స్టవ్ బంద్ చేసిన ఒక 10 నిమిషాలు అట్లనే ఉంచిన అండి. ఇక వేడి మీద కలపనిక రాదని ఒక 10 నిమిషాలు అట్లనే పెట్టిన. అయ్యిందండి. ఇక చాలా బాగా అయిందండి. చాలా అంటే చాలా బాగా అయిందండి. ఎవరన్నా ఇట్లా మటన్ చికెన్ తినని వాళ్ళు ఇట్లా ఈ ఆలు బిర్యానీ చేసుకోవచ్చండి. చాలా బాగుంది. ఎంత బాగా అయిందండి. ఇక చాలా బాగా అయిందండి. చాలా బాగా అయిందండి. జర ఆలుగడ్డ పీసులు పెద్దగా కోసుకోవాలండి. మనము జర పెద్దగా కోసుకుంటేనే మంచిగా ఉంటుంది. చాలా బాగా అయిందండి. ఇక మొత్తం ఎర్రకారం వేస్తే ఒక టేస్ట్ ఉంటుందండి. ఇక మనం లైట్గా ఒక చిన్న చెంచా కారం వేసుకొని ఎక్కువ పచ్చిమిరపకాయలు వేసుకోవాలి. చాలా బాగుంటుందండి. ఇంకా కొద్దిగా వేసుకుందాం. చాలా బాగా అయిందండి బిర్యానీ. అన్నము ఇది బాగా ఎదుగుతుందండి. మన పాత ఉంటాయి కదా బియ్యము, బాగా ఎదుగుతుందండి. అయిందండి బిర్యానీ, రెడీ అయిపోయింది. ఆలుగడ్డ ఇట్లా జర పెద్దగా కోసుకోవాలండి. మనం పెద్ద గోయంగా కూడా ఇంత అవుతుందండి, ఇంత అవుతుంది. ఇట్లా ఉంచుకోవాలండి. ఇగో ఇది కూడా ఆలుగడ్డ పెద్దగా మంచిగా ఉందండి. ఇగో
అయ్యిందండి. ఆలు బిర్యానీ రెడీ అయిందండి. చాలా చూడగానే తినాలనిపిస్తుందండి. వాసన అయితే కమ్మ వస్తున్నది, కమ్మగా అంటే కమ్మ వస్తున్నది. చెయ్యండి మీరు కూడా. చేసి ఇట్లా మనం పండుగలు ఉన్నప్పుడు, ఇంట్లో కౌస్ తిననప్పుడు, ఒక పొద్దులు ఉన్నప్పుడు, ఇట్లా ఏమైనా తినాలనిపించినప్పుడు బిర్యానీ తిన బుద్ధి అవుతుందండి. అయినప్పుడు ఇట్లా ఆలుగడ్డ కూర చేసుకోవాలి. చాలా బాగుంటుందండి. చాలా అంటే చాలా బాగుంటుంది. చెయ్యండి మీరు కూడా. ఆలు బిర్యానీ రెడీ అయిందండి. చెయ్యండి. మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. పక్కనున్న గంట బెల్ నొక్కండి. మేము పంపించే వీడియోస్ మీకు తొందరగా వస్తుందండి. థ్యాంక్ యూ అండి. బాయ్ అండి.